ยายอายุราวๆ ประมาณ 70-80 ปี ย่างเดินบ่ได้ แต่ให้ลูกสาวใส่วีลแชร์ ลู่ย่อแล่นตามเสียงฮ้องเพลงของน้องธิดาลาว มาเจอปุ๊บฟ้อนย้อนใส่กัน ป๊าดทิโธ่ สุดม่วนสุดมัน ขนาดเพิ่นเดินบ่ได้ เพิ่นก็ยังแล่นตามรถว่าซั่นเด้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสาร เป็นตาอึ้งทึ่ง บ่คิดบ่ฝันว่า จะมีคนมัก จะมีคนฮักน้องธิดาลาว คับคาหนาแน่นขนาดนี้ ท่านผู้ชม ที่ผ่านมาเฮาก็เคยเห็นศิลปินโด่ง ศิลปินดัง โอ้ อย่างเอื้อยอ๊ะอายอุ๋งอิ๋ง เอื้อยอุ๋งอิ๋งเพชรบ้านแพง เอื้อยอ๊ะอาย เอื้อยฮักแพงเหล่านี้เป็นต้น เวลาที่เขาเจ้าเป็นศิลปินโด่ง ศิลปินดังเนี่ย ไปไสมาไสนะ คนเจ็บไข้ได้ป่วยก็อยากเบิ่ง ผู้เฒ่าผู้แก่ก็ให้ลูกโจงปีกข้างนี่ไปเบิ่งอยู่หน้าเวทีก็มีให้เห็นแล้ว แต่บ่คิดบ่ฝันว่าเรื่องนี้สิมาเกิดขึ้นกับธิดาลาว ท่านผู้ชมเอ้ย ในขณะที่ธิดาลาวก็กำลังฮ้องรำทำเพลงอยู่บนรถแห่มื้อวานนี้ ขบวนแห่เทียนพรรษาก็กายตรงสี่แยกผ่านไป แต่ว่ารถแห่นี่นะยังบ่ทันฮอดสี่แยกเทื่อ แต่ว่าอยู่บ่อยู่เห็นวีลแชร์คันหนึ่ง ใช้คำว่าคันหนึ่งเนาะ ลูกสาวยู้มาปุ๊บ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 มา หยุดอยู่หน้าเวที หยุดอยู่หน้าอันนั้นเลย หยุดอยู่หน้ารถแห่ ช่วงที่น้องธิดาลาวกำลังฮ้องเพลง เพลงนี้น่าจะเป็นเพลงของแม่ฮันนี่หรือบ่ทุกคนเอ้ย เออว่ะ จักมันเพลงของผู้ใดท่านผู้ชม แต่ว่าแม่เพิ่นฟ้อนย้อนใส่ ป๊าดโธ่ เสียดายที่ว่าวิดีโอนั้นถูกตัดไปหน่อยเดียวหนึ่ง คันว่าวิดีโอนั้นถ่ายแม่คนนี้เอาไว้แต่ต้นจนจบน่ะ เฮ้ย มันสิคักกว่านี้ได๋ มันสิคักกว่านี้ FC แฟนคลับของธิดาลาวตั้งแต่เด็กน้อย 3-4 ขวบ จนฮอดผู้เฒ่า 80-90 ปี หวิดจากตัวนี้ยังมีอีกคลิปวิดีโอหนึ่งอีกตื่ม ท่านผู้ชมเอ้ย คลิปวิดีโอหนึ่งก็คือ ซุมสาวๆ น้องๆ สาวประเภทสองนะ ป๊าด ทุกคนฮู้บ่ ธิดาลาวฮ้องใส่ไมค์ ทักถามใส่ โฮแซวแตกวุ่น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 เลยท่านผู้ชมเอ้ย ฮ้องเพลงตามธิดาลาว จ้อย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  กระแสธิดาลาวนี่มันบ่ธรรมดาแล้วตัว ท่านผู้ชมเอ้ย เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจแทนธิดาลาว ผู้ที่ฮ้องเพลงน่ะ ผู้ที่ทำการแสดงอยู่ เห็นผู้ชม เห็นแฟนคลับอยู่ด้านหน้าเวทีตอบสนอง สนุกสนาน ผู้ที่ฮ้องเพลงก็มีกำลังจิตกำลังใจ ฮ้องก็บ่เขินอายเด้ ม่วนไปหน้าติ๊กๆ เลยเด้ ท่านผู้ชม คันเป็นแบบนี้นะ โอ้โหยเนาะ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อนว่าข้อยเว้าแท้บ่ มีคุณแม่อายุ 70-80 บ่ ย่างเดินเหินบ่ได้บ่ มาติดตาม มาฟ้อนใส่ธิดาลาวอยู่บนหน้ารถแห่บ่ ให้ไปชมพร้อมๆ กันเลยทุกคน แล้วมาพ้อกันในช่วงต่อไป เป็นจั่งใด เอฟซี แฟนคลับ พ่อๆ แม่ๆ การที่มาอุบลราชธานีครั้งนี้ของธิดาลาวนี่บ่สูญเปล่า บ่เสียเที่ยวเลยท่านผู้ชม เห็นพ่อๆ แม่ๆ มายืนรอท่าต้อนรับ เห็นพ่อๆ แม่ๆ มาขอถ่ายรูป เอามาลัยไปยัดใส่มือให้ธิดาลาว มีความสุข ท่านผู้ชม มีความสุขอีหลี บ่คิดบ่ฝันว่าฐานเอฟซี แฟนคลับของน้องธิดาลาวอยู่ทางอุบลนี่ จะคับคาหนาแน่นขนาดนี้ มันเหลือเชื่อ มันเหนือจินตนาการของเฮาเอาไว้ เฮาก็คิดว่ามันคงจะบ่ กระแสคงจะบ่บูมบ่ดังสนั่นขนาดนี้ เฮาก็บ่ได้ตั้งใจรับว่า บ่ได้ตั้งใจรอท่าว่า บ่ได้ตั้งความหวังว่าคนจะต้องมาชมธิดาลาวขนาดนี้แหม แม้กระทั่งตอนอยู่ในวัด พวกเจ้าก็คงจะเห็นแล้วล่ะ กล้องเป็นร้อยๆ โตพุ้นน่ะ ป๊า มาอุ้มมาตุ้มมาล้อม ธิดาลาวกับเอื้อยไอฮ้องเพลงอยู่หน้ารถแห่น่ะ พ่อๆ แม่ๆ ก็พากันเอามาลง เอามาลัยมายัดใส่มือให้ กล้องบักหลายๆ โตเลยแหละ ท่านผู้ชม ผู้ใดก็มาอุ้มตุ้มฮ้อม ป๊า ไผก็ชมว่านางน้อยๆ นี่เป็นผู้ใดมาแต่ไส คือมาเก่งแท้ คือมาฮ้องม่วนแท้ กลายเป็นปรากฏการณ์อันหนึ่งขึ้นมาทันทีทันใดเลย ท่านผู้ชมเอ้ย โอ้ คัก ก็ขอให้ทุกสถานที่ทุกงานที่น้องธิดาลาวไป ขอให้เป็นแบบนี้ทุกครั้ง ขอให้เป็นแบบนี้ทุกงานก็แล้วกัน น้องจะได้มีกำลังจิตกำลังใจ แสดงความสามารถออกมาให้เต็มที่ ฤดูกาลที่จะมาถึงนี่ ขอให้มันแตกอะยะอะยะก็แล้วกันเด้อท่านผู้ชม พ่อภูศรีวิไลก็เมื่อยมาทั้งปีแล้ว ที่พยายามผลักดันซุกยู้ลูกสาว ก็ขอให้ปีหน้านี่เป็นปีที่พ่อภูศรีวิไลหายเมื่อย ก็คงบ่หายเมื่อยเด้ คันว่าโด่งดังคือแนวนี้ คันการงานมาตลอดก็สิได้เมื่อย พาลูกไปงานตลอดหั้นแหละท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ เนาะ ขอฝากเอาไว้ให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา ขอคนละ 1 ไลค์ 1 แชร์เท่านั้น บ่ขอหลาย บ่ขอรบกวนพี่น้องหลาย คนละ 1 ไลค์ 1 แชร์ ผู้ใดมีคำคิดคำเห็นคือแนวใดเนาะ อยากส่งข่าวส่งข่าว ก็สามารถส่งมาได้ทางใต้คอมเมนต์ อยากจะส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ อยากส่งหาศิลปินผู้ใด บอกมาเลยท่านผู้ชม เอฟซี แฟนคลับเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ อีกคลิปหนึ่งก็แล้วกันเด้อทุกคน สบายดี